আসসালামু আলাইকুম সবরে, আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা আছি। আজকে দিন খুব সুন্দর করছে। এখন আমি রওনা দিছি বৈশাখী মেলাত যাইরাম। সো সকল লগে থাকউক্কা, ইনশাআল্লাহ আমি থুড়া বৈশাখী মেলার কিছু ভিডিও করমু, দেখবা সবে। বৈশাখী মেলা। From Honorable Mayor of Newham. I would like to request now partner of Finlay and Jones, one of our sponsors, Abdul Rauf Malik. Abdul Rauf Malik will receive crest from our বৈশাখী মেলার খানি। একটা। ও 5 পাউন্ড। ও 5 পাউন্ড। আচ্ছা, লবা। আর একটা দেউক্কা 5 পাউন্ড, বাদ দেউক্কা। কত বা? ওই দুইটা, চাইরটা কত? চাইরটা কত? ও তো, ওই যে কিতা, 5 পাউন্ড। 5 পাউন্ড? ও, 5 pound. Not bad. এভাবে কি জমে? করো, ডান্স করো। ভালোবাসার ময়না পাখি এখন জানি কার। চলো, তালে তালে হাতটা বলবে। বসে ভাবি নিরালা, আগে তো জানি না বন্ধের পীড়িতের জ্বালা। বসে ভাবি নিরালা, আগে তো জানি না বন্ধের পীড়িতের জ্বালা। যেমন ব্যাকল নম্বর 1, যারা রাস্তায় হরে ফেক, কিতা বুঝে ব্যাঙের গুড়ি, নাম লাগাইছে দেখ। ওরে 2 নম্বর বেয়াকেলে ফালে। তো আমি যখন সুনামগঞ্জে যাই, আমার এক ফ্রেন্ড কিছুদিন আগে কইলো যে, "আশিক, যদি তুই একটানা 15 দিন শ্বশুর বাড়িত থাকস, তাইলে তুই ঘর জামাই অই যিবি।" তো আমারও বুদ্ধি আছে, আমি 12-13 দিন থাকি আবার ব্যাক করি, এরপরে আবার 2 মাস পরে যাই। তার মানে আমি ঘর জামাই না। আমি এটাও জানি লন্ডন প্রচুর ঘর জামাই আছে। সময় আছে, সময় আছে এখনো। আপনারা নিজের ঘর কিনিলাইন, আনাইলে দাম পাইতা না। ওরে ব্যাকল নম্বর 6, যারা শ্বশুর বাড়িত রয়, চাইরটা পয়সার দাম পায় না, বউয়ে কথা কয়। ওরে চাকরের মতো কাম করে, ইগুর নাই আক্কল। মর্ম কথা বউরে যে কয় আস্তা বেআক্কল। হাট বাজারে খায় মানুষের লাত। এরম বেআক্কল বাংলাদেশে অভাব নাই। দেখবেন দুইজন ঝগড়া লাগছে রাস্তার মধ্যে, মাঝখান থাকি সে ঢুকছে, পরে যে দুইজন ঝগড়া করে এরা মিল্লা, যে আটকায় তারে মারে। আছে না এরকম? ওরে বেক্কল নম্বর 7, যারা মাতে ফরার মাত, রাস্তাঘাটে হাট বাজারে খায় মানুষের লাত। আপনার দুই বিয়ার নাম লওয়া যায় না ভাই। একটু রাগ করলে বউয়ে কয়, "আমি আইরাম।" আমি, "কই যাও?" কয়, "থানাত যাই।" থানা, থানা ঘরের পাশাপাশি তো, সাথে সাথে কয় অবজেকশন করিলিব। দুই বিয়ার নাম নাই। আগে আমরার দাদা বড় বাপরা বালা আছইন, এরা তিনজন, তিনটা চাইরটা বিয়া করতো, মিল্লামিশা কি সুন্দর থাকতো। বড় বইন ছোট বইন ডাকতো একজন আরেকজনরে, ঠিক না নি? কিন্তু এই জমানাত আর দুই বিয়ার নাম লইন না কেউ। ওরে ঘরে বউ। তোমার চোখে আকাশ, চাঁদ যার পূর্ণিমা, ভেতর থেকে বলছে হৃদয়, তুমি আমার। তুমি আমার প্রিয়তমা। বদলাইয়া গেল কই চার চাকা হই, বদলাইয়া গেল কই চার চাকা হই, চার চাকা হই, হই। ওয়ান, টু, একসাথে তালি, one, two, three, একসাথে তবে। এই আজকের মেলার দোকান দেখাইমু আমি, স্টল অকল। এখানে রয়েছে শাড়ি। ড্রেস অকল বইছে, সুন্দর সুন্দর ড্রেস। আগে দিয়ে আটো। জুয়েলারি। ড্রেস অকল। অনেক স্টল অকল বইছে এখানে। 10 পাউন্ড ইচ, বেশি না। মাত্র 10 পাউন্ড ইচ। ও, তারে কয় ভাই দাও। না, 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 না। তো এখানে অকল জুয়েলারি। অনেক স্টল অকল বইছে। পয়লা ব্যাগ। Ice cream. একটু তো অনেক স্টল অকল বইছে, সকলটা আমার দেখানো সম্ভব নায়, বিকজ আমার ফোনো চার্জ গেছে গি। তো লাস্টলি আমি একটা ইন্টারভিউ লইমু আমার ফ্রেন্ডর কাছ থেকে। আচ্ছা বন্ধু, এই আজকে যে মেলার মাঝে এই বাচ্চা এখন হারাইছে। তুমি এটা সম্বন্ধে কিতা কইবে? এটা ভালো একটা মেসেজ। আসলে আজকে পয়লা বৈশাখের মেলা, ইউনাইটেড কিংডম লন্ডনের মাটিতে বাঙালি অকলর যে একটা প্রোগ্রাম অইছে, এগুলো আমি আসলে এই প্রোগ্রামও অ্যাটেন্ড করিয়া খুব নিজেরে গর্বিত মনে করলাম। আসলে আমরা এশিয়া মহাদেশের মধ্যে বাঙালি কমিউনিটি যে প্রোগ্রাম, এই মেলার মধ্যে আইয়া বুঝা গেল যে বাংলাদেশি মানুষ এশিয়া মহাদেশের মধ্যে কিন্তু আছে, তারা খুব এস্টাবলিশ পজিশনে আছে তারা। আর আজকে এই মেলায় আইয়া দেখলাম বাঙালি জাতি খুব, মানে, লন্ডনের মাটির মাঝে তারা খুব একটা জায়গা করিয়া নিছইন। আর আমি কইমু আসলে আমরা আনন্দ উল্লাস করতাম, ঠিক আছে, কিন্তু আমরা সবচাইতে মেলা কিন্তু পয়লা বৈশাখ কিন্তু আমরার জীবনো বারবার আইবো। আমি হয়তো বা জিনিয়া থাকতাম নায়, কিন্তু পয়লা বৈশাখ বারবার মানুষর জীবনো আইবো। কিন্তু আমরার এজ এ অভিভাবক হিসাবে, গার্জিয়ান হিসাবে কিন্তু আমাদের যে চিলড্রেনগুলো আছইন, এরারে সতর্কতার সাথে লইয়া বেড়াইতে অইবো। অয়, তারার মা বাবা, বিশেষ করি মা বাবা, বড় ভাই বোন যারা আছইন, তারা আসলে তারার বাচ্চারে, তারার ছোট ভাই বোনরে খেয়াল করিয়া রাখা উচিত। কারণ ইনোর মাঝে বিদেশের মাটিত হঠাৎ ছোট বাচ্চা তার নিজের পরিচয় কইতে পারে না ঠিকভাবে, বাসার অ্যাড্রেসও কইতে পারতো না, নিজের নামও কইতে পারে না। অনেক বাচ্চাইন্তে দেখলাম আজকে মাইকিং করা অইলো স্টেজ থাকি যে তারার মা বাবার নামটাও ঠিকভাবে জানে না। তা আমার মনে হয় যে কোনো জায়গাত বারইতে গেলে বাচ্চাইন্তরে সচেতনতা বৃদ্ধি করা দরকার আছে, আর একটু সতর্ক থাকতে অইবো সব। ধন্যবাদ। আসসালামু আলাইকুম। আমার মুরাদ ভাই কিছু কইবেন আজকে মেলা সম্বন্ধে? তো আমি পয়লা আমার পক্ষ তনে সালাম জানাইমু। আমার বন্ধু কামিল ভাইয়ে একটা জিনিস খুব সুন্দর তুলিয়া ধররা, কারণ আজকে মেলাত আইয়া দেখলাম, ফলো করলাম যে একটা মা বাপ কতটুকু কেয়ারলেস আছইন বাচ্চার প্রতি। তো আমার একটাউ থাকবো, আমরার কমিউনিটি অকলর গেছে যে খুব সেন্সিটিভ ভাবে চলাফেরা করবা এবং বাচ্চা কাচ্চারে লুক আফটার করবা। অকটা অইলো আমার সবচাইতে, আমি যেটা কইরাম যে মা বাপর কর্তব্য সঠিকভাবে পালন করবা এবং বাচ্চা কাচ্চারে যেরকম লুক আফটার করার দরকার, ওইরকম বাচ্চা কাচ্চারে লুক আফটার করবা। অতটুকু আমার তার মেসেজ থাকবো। আর আমার কামিল ভাইরে আমি ধন্যবাদ, তানরে অতটুকু আর কিছু কওয়ার নাই আমার। Thank you, Murad ভাই। জি। আপনার মূল্যবান সময় দেওয়ার লাগি। তো সবে সবে আশা করি এনজয় করবা video. So next ব্লগো দেখা অইবো। আর যেবা যারা নতুন আছইন, আমার চ্যানেলটা সাবস্ক্রাইব করবা, লগে থাকবা, সাপোর্ট করবা। Thank you. আসসালামু আলাইকুম।